హాయ్ ఫ్రెండ్స్, ప్రేమతో మీ ఉమకి స్వాగతం. వర్షాలు చాలా ఎక్కువ పడుతున్నాయి తుఫాన్ ఎఫెక్ట్ వల్ల. ఇలా వర్షాలు వచ్చిపోయినప్పుడు ప్రతిసారి వాతావరణంలో మార్పులు జరగడం వల్ల ప్రతి ఒక్కరికి కోల్డ్ కాఫ్ స్టార్ట్ అవుతుంది. పిల్లలకైతే మరీ ఎక్కువ. ఈ బెస్ట్ హోమ్ రెమెడీని ఉపయోగించి ఒక్క నైట్లోనే కోల్డ్ కాఫ్ని ఈజీగా తగ్గించవచ్చు. దీనికైతే ఏం అవసరం లేదు. ఒక చిన్న అల్లం ముక్కని తీసుకొని మిరియాలు దంచి చిన్న రోట్లో అలా దంచుకోండి. అలా చిన్న రోలు లేని వాళ్ళు మిక్సీ జార్లో అయినా సరే ఒక చిన్న డ్రాప్ ఆఫ్ వాటర్ వేసి బాగా స్మాష్ చేసి ముద్దలాగా చేసి దాన్ని వడకట్టుకొని ఆ అల్లం వాటర్ని తీసుకోవాలి. దీనిలో హనీ మిక్స్ చేసి తీసుకుంటే కోల్డ్ కాఫ్ చిటికలో తగ్గుతుంది. ఇది బెస్ట్ యాంటీబయాటిక్ కోల్డ్ కాఫ్కి. వీడియో నచ్చితే ఒక లైక్ చేయండి.